น่า แม่มึงเอ้ย เนี่ยพี่น้องเห็นบ่ครับ สวัสดีพี่น้อง มื้อนี้วันที่เท่าไหร่ก็บ่รู้ 10 กว่านี่แหละ มากับอ้ายกบนะครับ มาเบิ่งผึ้งที่มาเห็นไว้มื้อนั่นนะ มื้อนั่นบ่ได้ถ่ายดอก ย่านมันหาย บ่รู้ว่ามันเหลืออยู่บ่คือเก่าหรือบ่ กะเดินไปเบิ่งกันเลย กะบ่รู้ว่าเดินมาถืกหม่องหรือเปล่า ซื่อได้เนาะบัดเด้อ แม่นเฮาลงต่ำโพดติครับอ้าย นี่บินเข้าไป นี่ครับ ถ้าเหลือนี่เฮาก็จะเอาเด้อครับ มีเท่าใดก็เอาครับ เพราะว่ามันหายไปแล้ว หลายฮัง เห็นไว้อะ บางฮังบ่ทันได้มีหยัง เพิ่นก็หล่นแล้วนะครับ โอ้ ผมจำต้นนั้นได้ ซื่อนี่ละ ให้เบิ่งกันเหลือบ่ ข้างหน้านี่เลยครับ เอ้อ ต้นไม้ล้มคือบ่มี คือแปนนะครับอ้าย น่า แม่มึงเอ้ย เนี่ยพี่น้องเห็นบ่ครับ บอกแล้วให้เอา ให้เอา เห็นบ่ครับพี่น้อง จื่อบ่บัดเนี่ย เหลือแต่ฮอย จื่อบ่ พูนว่าฮังอ่ะ โอ้ จบเลยครับ บักใหญ่เลย เอ้ง ฮังกำลังงาม บอกแล้วให้เอา ให้เอา จักกระจงไว้อย่างเถอะ กระดาษกับลายนั้นนะ บอกให้มาเอามื้อนั้น บ่ถุงมือมา บ่ซะหน่อย เอาไป หลังจากฮังแรกเราเห็นไว้เขาเอาไปแล้ว มาดูฮังที่สองพี่น้อง ฮังนี้ยังอยู่เด้อ พูดเด้อ ทางพุ้นเด้อครับ อาจจะเห็นบ่ชัดนะ นั่นน่ะ บ่เห็นดอกพี่น้อง ฮังนี้จังใดก็ต้องเอานะครับ ได้แต่ขี้ผึ้งเขาครับ ไป ถ้าปล่อยไว้เดี๋ยว โอ้ เรียบร้อยเลยครับ ฮอยตีนไผวะ โอ้ ฮอยตีนผมเอง ไป ทำครบ เดี๋ยวมาจัดฮังนี้กันครับ ขอให้มีให้เอาจักหน่อยก็แล้วกันนะครับ ไป เอาละครับ เตรียมเริ่มปฏิบัติการ ผึ้งกันอยู่ในนั้นนะครับพี่น้องนะ บ่สูงหรอกครับ อยู่ง่าต่ำเลย โชคดีที่มันเหลือเด้อ ฮังแรกนี่ โอ้ เขาปาดไปก่อนเรียบร้อยนะครับ ต้องใช้ทอยขึ้นไปนะครับ ปาบนะครับ โอ้ย โอ้ย เอามีดมา เพิ่นก็เอาวางไว้พุ้นครับ มีดนะครับ เฮ้ย ผึ้งฮ้องอื้ออื้อพี่น้อง เนี่ย ต้นหยังครับเนี่ย โอ้ เป็นมะม่วงเลยครับไอ้ ต้นหยังวะ พี่น้องรู้จักบ่ครับว่าต้นหยัง ผมก็ว่าต้นไม้ละ มุยแค่เที่ยงแล้ว ต้องเอามือประคองไว้ เวลาตีทอยตรงๆ ฟาดใส่มือเลยครับ เพราะว่าพลาดไม่ได้ โดนเต็มๆ ตีทอยที่ดี นะครับ เอาก็จะถ่ายตรงนี้ยาวแด่ด้วยครับ เพราะว่าบ่มีหยังให้ถ่ายอีกแล้ว เอาฮังนี้สิกลับบ้าน สลับฝั่งกันดันขึ้นบ่ถืกทาง เบิ่งอาการผึ้งก่อนครับ อู้ ผึ้งหย่อนแล้วพี่น้อง อู้เด้อ ในกล้องน่าจะบ่เห็นนะผึ้งดำๆ นั่นเด้อพี่น้อง ผมบ่ได้เอากล้องใหญ่มาเด้อ เพราะผมประเมินว่าผึ้งอาจจะบ่เหลือนะครับ บ่เหลือแท้ๆ ครับ หนึ่งฮังครับ เรียบร้อยเลย ไป เดี๋ยวเรานำขึ้นไปครับ คักคักคัก อ้ายกบขึ้นไปแล้วพี่น้อง โอ้ย มีหยังบ่เนาะ ขอน้ำจักโลเด้อครับ อีกอาทิตย์หนึ่งวะ เอาควันหนีออกจากมันครับซั่นน่ะ ฮะ เอาควันหนีออกจากมัน มีน้ำบ่ครับ โอ้ เฮาก็จุดก่อนพี่น้อง เพิ่งเหรอพูดเหรอ โอ้ คัก คักคืออะไรครับ น้ำน่าจะได้จักโลอยู่อะ อ๋อ จัดไป ได้ส่ำใดก็เอาเด้อพี่น้อง อย่าว่ากัน เอาแต่น้ำลังบ่ แม่นครับ จะอยู่ มาอยู่กันแล้วปะ ขึ้นแบบใดวะ โอ้ อ่อนคัก คักเลย โอ้ มันก็คือกันนี่ที่เราปลูกนะบัวก็เลย เป็นไปได้หมดครับ เป็นไง หาทางไปครับ เดี๋ยวรออ้ายกบก่อนพี่น้อง ตรงนี้ตอดเด้อพี่น้อง ผมยังบ่อยากให้มันถืกควันหลาย แต่มันก็ตอด อะไรนะ อยู่ แล้วมันก็อยู่ อยู่กันแล้วก็ อ่อนโพดเด้อ แต่ก็ต้องเอานะครับ บ่งั้นก็บ่ได้นะ อู้ น้ำคักกว่าทางเนี้ย เป็นลิ่มๆ หลังนี้เราไม่สามารถถอดหมวกได้นะครับ สาระครับ แซะเข้าไปครึ่งนิ้วดิครับ ฮะ อยากให้ผึ้งอยู่นะ ผมบ่อยากเอาควันใส่พี่น้อง เอา อย่าเอาควันมา ผึ้งอยู่บ่อยู่ ปัดทิ้งเลยสิ ได้น้ำอยู่พี่น้อง เออ เก็บหำ ลมมันพัดไปใส่ครับ เบี่ยงมันมาทางนี้ครับ เอาผมสรุปผลกันอีกทีด้านล่างครับ ต่อควันลงแล้วครับ เบี่ยงครับ เบี่ยงครับ เบี่ยงควันครับ โชคดีได้น้ำพี่น้อง นี่ครับ เอาขึ้นเถิงไง เอาขึ้นเถิง เอาขึ้นเถิง สูงๆ ง่ายมันขึ้น เออ กินด้วย กินแล้ว เอาไว้นั่นก็ได้นะ นี่เด้อครับ ฮังบ่เอาเด้อ เดี๋ยวลุ้นว่าจะอยู่บ่ บ่อยู่ก็บ่เป็นหยังนะครับ ถ้าเฮาบ่เอาเนี่ย มันสิบ่ได้พี่น้อง ไป ถอนทอยลงมาแล้วพี่น้อง ตีดิ เออ อยู่นะ บ่ค่อยได้ใช้ควันเลยนะครับ ย่านบ่อยู่นะ ถืกควันอ้ายกบไปก็หลายแล้วนะ มันเหมือนแค่อ้ายกบ มันก็เลยจัดอ้ายกบไปสองสามแม่นะครับ จักมันมักหรือว่ามันสั่ง ไปสรุปผลงานกันพี่น้อง ได้น้ำก็ยังดีเลย อย่าว่ากันเด้อ ไป ออกมาแล้วพี่น้อง มาเบิ่งผลงานกันนะครับ เอาแต่น้ำเด้อ โอ้ ถือว่างามนะครับ บ่ธรรมดาเด้อเนี่ย โอ้ ถ้าฮังเต็มๆ นี่สุดยอดเลยนะครับ จังใดก็ต้องขอไปก่อนแล้วพี่น้อง บ่งั้นบ่ได้หยังนะครับ ฮังแรกที่ผมถ่ายให้เบิ่งนั่นก็เป็นหลักฐานชั้นยอดแล้วนะครับ ว่ามันจะปล่อยปละละเลยบ่ได้นะครับ ได้หยังเฮาก็ต้องเอาไว้ก่อนครับ เพราะว่าคนหาผึ้งนี่บ่ได้มีแต่เฮานะพี่น้อง ไป ก็ว่าเขาบ่ได้เนาะ บางเทื่อเฮาอาจจะไปเอาของเขาก็เป็นไปได้นะครับ คลิปนี้ลาไปก่อนนะครับ ขอบคุณที่ติดตามรับชมสั้นๆ ยังไงก็พ้อกันใหม่คลิปหน้า ลาไปก่อนนะครับ สวัสดีครับ